హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియో వచ్చేసి మా కొత్త కార్ పూజలు. సో ఆ పూజలు మేము రెండు ప్లేసెస్లో చేసాము. ఒకటి షోరూమ్ దగ్గర, ఇంకొకటి వచ్చేసి పెద్దమ్మ గుడి దగ్గర. సో ఈ వీడియో మొత్తం వచ్చేసి మా కొత్త కార్ బట్టి పూజలు. అంతకంటే ముందు నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.